一、暗夜。暗夜有黑無？二、半夜。半夜啊，你做麼个也毋睡？三、半日。行幾擺日正到位，真遠哦。四、後背。屋後背。鬼藏在樹後背，得人尋無？毋好在後背講人个歹事。五、盡尾。節目盡尾，愛感謝大家个收聽。六、厝。自從。自車禍過後，佢就無上班。七、不時。佢不時無食早，所以上班無精神。八、打早。打早就無閒著緊，坐仔歇睏一下。九、頭擺。佢頭擺去市場，攏會買粢粄。10、單淨。打淨。單淨佢一儕做，哪有法度？11、東。山東。車東。12、到底。到底愛仰子做正好呢？13、當時。當時無講清楚，舞著變假。14、拄拄好。這衫著起來拄拄好。時間算到拄拄好。15、拄好。仰子人拄好呢？你來市場買麼个？16、對面。對面有兩伙做。17、方向。日仔變真多，人久無來，一時晡煞尋無方向。18、咖啡。佢兩儕帶兩咖啡。咖啡實講後禮拜就去食酒。19、敢有。你敢有還幾錢？20、 這下。做大會這下真得人驚。這下𠊎也細漢，哪一可能記得？ 21、 該時。讀大學該時。該時个颱風真嚴重。